মানে অনেকে আছে সিএনজির মধ্যে বা অ্যাম্বুলেন্স আছে, রুগী আছে, যাইতে পারের না এরা। তো আমি কিতা করলাম যে লামিয়া ফ্রন্ট থেকে দেখি কোনো ট্রাফিক কি নাই, আমরা চাইরজনে ওইটারে মোটামুটি আলহামদুলিল্লাহ নিয়ন্ত্রণ অইছে। এখন জামও ধরাম নাই আর কি। সমস্যা বলতে অনেকে অত সিগন্যাল মানে না, তাড়াহুড়া বেশি করে যে কে কার আগে যাইতো গিয়া, ওটার কারণে আর জামটা বেশি অইছে, আর নাইলে আর জাম অইলো না আর কি। তো মোটামুটি আমরা সবাই যদি আইন মানি, তাইলে ইনশাল্লাহ ইলান জাম অইতো নায়। আর রোজা মাস তো সবর তাড়াহুড়া বেশি থাকে, তো সব কে কার আগে যাইতো আর কি। করোনার মহামারী খুব বেশি বাড়ছে, তো ইনো যদি বেশি মানুষ জমায়েত বা বেশি গাড়ি জমায়েত হয়, তে কাছাকাছি লাগি গেছে। তো যার কারণে ওটা উদ্দেশ্য করা আর কি, যাতে যদি বেশি মানুষ যদি খাড়ায়, তাহলে সংক্রমণটা বাড়বো, হ্যাঁ, যাতে না বাড়ে, ও কারণে আর কি এটা করা। ট্রাফিক আছলো না, আমরা প্রায় 40 মিনিট ধরে ইয়ে করছি, কিন্তু ট্রাফিক আছিল না। আর মোটামুটি সবও মানে তাড়াহুড়া করার লাগি আর কি এটা অইছে, বেশিরভাগ অইছে আর কি, জাম অইছে, কে কার আগে যাইতো আর কি, ওটাও আর কি। আর সবাই সামাজিক দূরত্ব যদি বজায় রাখে, তাইলে সংক্রমণটাও বাড়তো নায়, আর ইলা জামও লাগতো নায়। 1 মিনিট। আগে। ঠিক নাই, হে যে ডিউটি করে, গাড়ি থেকে নামে, ওই যে লাল শার্ট। একবার আমি ছবি তুলছিলাম। 250, 250, 450, 450। 250, 250।